그룹의 SG워너비가 올가을 리메이크 음반을 발매하면서 옥주연과의 듀엣곡을 수록합니다. SG워너비의 멤버 김진호는 오늘 9월 7일 발매하는 리메이크 음반에 유리창앤비란 곡으로 옥주연과 화음을 맞출 예정입니다. 유리창앤비는 과거 혼성 듀오그룹 햇빛촌의 히트곡으로 이미 잘 알려진 곡입니다. 리메이크 음반에 유리창앤비를 비롯해 꿈의 대화, 비오는 날의 수채화 등 70년대에서 90년대 히트곡들을 담을 계획인 SG워너비는 최근 곡 선정작업을 마치고 이번주부터 녹음작업에 들어갑니다.